মাছর বাজার এবং সবজির বাজার। আমরা এক নজরে লালা বাজার দেখানির চেষ্টা করি। আপনারা লগে থাকবা, থাকবা, ভালা থাকবা। ও ভাই সাহেব, ও ভাই সাহেব, আপনে ভালা আছইন নি? জি, জি, ভাই সাহেব। আপনে আমার দিকে খালি লুকাইন। না, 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 না। আপনার কাছে আমি টেকা পাইতাম নি? না, না, না। তো কতবার মাতাইতাম চেষ্টা করলাম, আপনারে আমি পাইলাম না। হ্যাঁ? না, এরা সামাজিক দূরত্ব মেনটেন আছে। ও বা, চাচা, ও কত বেচছইন মাল? 100 লই লিও, এ নিজর মানুষ আমরা। হ্যাঁ, 100 লই লিও, বুঝছো নি? বহুত সময় বাজারো ঘুরে যায়, বাজারো একটা ট্যাক্স আছে না? হ্যাঁ, ঠিক আছে। ব্যবসা কিলা চলের আপনার? ঈদর বাজার লাগি গেছে নি? হাত করা। লন্ডনি কিতা অইছে? উনি লন্ডনি। লন্ডনি নি তাইন? লন্ডনি সাব কইছে, লন্ডনি কইয়া কইয়া কিতা করইন? লন্ডনি কইয়া কইয়া কিতা করইন আপনারে? আইক্কা বলা নি? তারা লন্ডনি রাখো, লন্ডন আছলা নি আপনে? কদিন? রাগ করি আইছি, 3 দিন থাকিও আইছি আমি। শিওর নি? জি অয়। আপনার বাচ্চা কাচ্চা, বউ বাচ্চা, এরা কোন? কেন গুসা বেশি, গুসা বেশি। আমার দেশ বালা, বাংলাদেশ, সোনার বাংলাদেশ, এটার উপরে দিয়ে আর দেশ নাই। আচ্ছা রে। বাংলাদেশ। ও যে আগে কইলা, আল্লাহ বিচার করবো, কারে কইলা? আমারে কইলা না, কারে কইলা? না, ও এনতানরে কইছি। আল্লাহ বিচার করতো নি? আচ্ছা রে। জি অয়। যাই হোক, আমরা আছি এই লালা বাজার, সবজি বাজার এবং মাছ বাজার। আপনারা দেখউক্কা, আমরা দেখানির চেষ্টা করি আর মাছর অবস্থা এবং পরিস্থিতি। দেখি কিতা মাছর অবস্থা এবং পরিস্থিতি কিতা, আমরা এখন দেখানির চেষ্টা করি আর। এবং টুকটাক এক নজরে আমরা দেখানির চেষ্টা করমু বাজারর কিছু বিষয়। আমার ও চাচা ফিরিয়া আছইন, একটু মাতিলাই চাচার লগে। চাচা, ভালা নি রবো? থুড়া মাতিলাও রবা। বাজারর অবস্থা কিতা? বাজারর অবস্থা মোটামুটি ভালা আছে। ভালা আছে নি? দেশি মাছ পাওয়া যায় না নি এখন? ও, পানির সময় মিলে না নি? অখন চাইরো বায় পানি। মিস মিলবো। যাই হোক, ইলিশা কত করি কেজি বিকের এখন? 450। কমছে নি কিছু? যাই হোক, দাম কিছু কমছে। আমরা একদম শর্টে লালা বাজার থাকি একটা ভিডিও দিলাইমু আপনারারে। ও, কইতা আর ভাই, কইলাও। আচ্ছা, এখন যে মাছ বিকতো, তুমিও যে কইলা মাছ বিকতো, তুমার জ্ঞান নি বেটা? এখন ঈদর সময় মাইনষে গরু উরু জবো করবো কুরবানি, দাম অস্তা না বেশি মাছর? মাছর দাম অস্তা না নি? কোন জগন্নাথপুর থাকি। যাই হোক, আমরা লালবাজারর, দূর, সরি, সরি, লালা বাজার। এরা মনে হয় দুই ভাই আছিল, লালবাজার আর লালা বাজারর নাকি তা? তারা দুইও ভাই আছিল নি? চাষ করি ফালাইছে মানুষরে। বাজারর গল্লি তো বহুত লম্বা দেখি। আমি কইলাম আমরা ছোট মোটো দেখি বহুত লম্বা। তাই, তাই। মানে বেশি না, যাই হোক, আমার বুঝছি না, আসলে করে বেশি মানুষ। কোন পেজে দেখা? সিলেটের ম্যাগাজিনে দেখছি, সিলেটের ম্যাগাজিন, ইউটিউবও। সিলেটের ম্যাগাজিন। যাই হোক, আপনারা দেখা হিঙ্গি মাছ, ও দেখা নি। এগুন তো যে বেদনা আছে না নি? বেদনা নি কিন্তু। এগুন কিতা সাপর বুলে বংশধর না কিতা? হেরার লগর নি? আচ্ছা, যাই হোক, হেরার লগর। হ্যাঁ, যাই হোক, দেশি মাছও আছে, বিদেশিও আছে। চলের নি মাছ? অনু বেটায় কইলা চলের না। ও, ও বেটায়। এ বেটার মাছ এগুন ফসা না কিতা? কে চলে না কেন? মানে মুখো মজা নাই? ও, তে অনু বেড়া লাগছে রে, আর নাইলে এখন অত মানুষ বাজারো, ও আমার, আমার ঘরে মাছ, মাছ চলতো না কেনে? তে বেটার মুখো মজা নাই, অনু ওলা বেড়া লাগছে। যাই হোক, মানষে আমার, আমার ডাকরা। চাচা, চলে নি বা মাছ? চলে নি? এগুলো জাতীয় মাছ। এগুলো জাতীয় মাছ, এগুলো বেশি চলে। এগুলো বলে আনা তেলেও রান্ধা যায়। তেল বাইশে যায়, কড়াই বাইশে যায়। এগুলো নিলে বলে তেল আর এক পোয়া তোলা যায় ফ্রি। হ্যাঁ। তেল আর লোহা যায়, দুইটা নিলে আধা কেজি। আধা কেজি তোলা যায় নি? জি হয়। কিতায় তোলা লাগে? কড়াই তোলাইয়া। কড়াই তোলাইয়া বাজিয়া? হ্যাঁ, বাদ দিয়ে তো তেল বার। ইয়া মালিক, ইলা হরমুলা দিলে তো পয়সা খালি ফাঙ্গাস, খালি ফাঙ্গাস খাইবো। 4800 টাকা মন। ওগুন নি? জি হয়। কত অস্তা নি বেটা, 48 টাকা? 4800, 4800। ও, 4800 টাকা মন নি? জি হয়। ইয়া মালিকটা মাতাইতাম না রে বার। হয়, মাছ খাইবো মানষে। এ চাচা, ভালা আছো নি? আচ্ছা, আমরা আছি লালাবাজার, লালাবাজারর একটা দৃশ্য। চাচা, ওটা কি জাত মাছ? ওটা কি জাত মাছ? ব্রিগেড মাছ। টুকু বাজার নি আপনার বাড়ি? আচ্ছা, আপনে অনো ব্যবসা করইন না নি? আর ইটা অইলো ইলিশা। ব্রিগেড অত বড় দেখছি আমি পয়লা, জীবনর পয়লা। ইখান একবারে হাছা কথা, একবারে মিছা কথা মাতছি না। চাচা, দেখছো নি বাইরে অত বড় ব্রিগেড? না। না, আমি বহুত দিনে, মানে, আমার বয়স অইছে, মানে, বহুত দিনেও দেখলাম আমি। ব্রিগেড মাছ অত বড় দেখছি না আমি। এগুলো দাম কত অইছে? 35,000। ইদানিং মনে হয় খানাও না কিতা আমার প্রবলেম অর, খালি উল্টা পাল্টা। বেটা কইছে 4800 টেকা মন, যে মন, আমি কইছি 48 টেকা না কিতা কইছে। তখন ভাইয়ে কইরা 35,000। 3500 নি? আচ্ছা রে, কষ্ট নিও না একটু। মেঘে পানিয়ে হকলতায় লইলিছে। হকলতায় লইলিছে দিলা। সিলেটের ম্যাগাজিন। যাই হোক, 3500 টেকা দাম অইছে। আর মাছ তো বিকের না মনে হয়। দাম আর দাম দর চলের, দেখা গেলাম গরুর বাজারেও দাম দর চলের, ওখানেও দাম দর চলের। দাম দরের জাগা তো দাম দর চলে। হ্যাঁ? গরু এটা লওয়া যাইব। 3500 টেকা বলে আরো ঘুরাইলে গরু এটা লওয়া যাইব। ও না। যাই হোক, আমরা মাছ বাজার আসছি এবং মাছ বাজার আপনারা দেখাইলাম। যাও কাকি, যাও কাকি। ভালা আছো নি বাবু? মা, এই গরু তো কি সোনালি কালার? এগু তো বড় সুন্দর মাছ। এগুর ই কালার কেনে? কালার করাইছইন নাকি তাই তো লাগে? না, এটা সোনালি কালার। এগু ওলাও তার বংশ নি? এটা তার বংশগত। এটা সকল মাছটা কি তারা সুন্দর লাগে? ঠিক আছে, তো কিলা চলের মাছ? ওই তো যে যেটা চাহিদা মতো দিলাম। দিয়া, খাইরা নি মাইনষে মাছ না? কি হয়, এই তো। কোনদিনও ডাইলর, ডাইলর। আপনি নিজেও একটা লোক। আমি নিতাম, অত টেকা পাইতা কই? ইটা বহুত টেকা অইবো এক মাছর দাম। অত টেকা থাকলে, ওইটা যদি বলে, "চাচা, ফিরি নেও গিয়ে একটা", তে কিবা আচ্ছা, আশা খান ফুরাই নিলাম মনে। কিতা করবো? হ্যাঁ, আমি মাঝে মাঝে আইমু নে, তৌফিক দিলে এটা দিলেই হবো মনে। বুঝছো নি? যাই হোক, আমরা আছি লালাবাজার। লালাবাজার থাকি আমরা চেষ্টা করছি আপনারারে ছোটখাটো একটা ভিডিও দেখানির লাগি। শর্টে আমরা একটু মজা করি করি দেখাইলাম। অন্য মাছর বাজার আরোটা নি। মাছ বাজারও দেখি তিন চারটা আছে এবং ও ভাইজি, ও ভাইজি বেটা রে। ছাগল একটা আছে নি? ও, ছাগল নাই বা। ও চাচু, তোমার অত সাথে হারাম ফোনটা না নি কেন? হ্যাঁ? খেয়াল করছো না নি? আচ্ছা রে, ডরাইও না, আমি তোমার ভাতিজা বেটা, চিনছো না নি? ও, হুরু থাকতে যে স্কুলে লইয়া যাইতায়। ওগু দাম কত, ওগু কিতা? কোনটা? ওটা? যা করা। ইগুরে অত মায়া করো যে লেম্বু টেম্বু থুইয়া, কারণ কিতা? অত সময় তাই দেখে না, ওগুরে খালি ঠান্ডায়, কারণ কিতা? হ্যাঁ? দাম বেশি নি? কেনে এটা কিতা এটা? হাতকরার দাম বেশি কিতা? মাইনষে তো কয় হাতকরা খাইছো নি, ঢং করিয়া কয়, মানে এলা করে, এটা কিতা? এটা কিতার লগে খায় নি? এটা মাংস মাছ। ও, অখন বুঝছি, ও ঈদ যাচ্ছে। এর লাগি দাম বাড়ছে, না নি? দেখো, কইতা পারে না এত সময় থাকি। দেখো চাই, ওলা হুরুতা। কইতা বেটা বলে দাম বাড়ছে ঈদর লাগি, কিতা মাংসর লগে খায় না। অখন তুমি কয় না, আমি বুঝলাম মাংসর লগে খায়, দাম বাড়ছে। কওয়ার পরে বুঝছি। এর আগে বুঝছি না রে বাবা। কষ্ট পাইছো নি মনে হয় যে? না রে, মজা করছি ভাতিজা হিসাবে, কষ্ট পাইও না, হ্যাঁ? যাই কি দাম বেশি, তোরা আলি কত? আলি কত? মাশাআল্লাহ, তবুও ভালা আছে, লালাবাজারি মাংসর লাগি ভালা আছে, তারও বাড়বো দাম। কারণ কুরবানির ঈদর সময় আতকরা চলে বেশি। সিলেটর ঐতিহ্যবাহী খাবার অইলো গিয়া আতকরা। খুব ঘ্রাণ, খুব স্বাদ অয় তরকারি। না নি? কইয়া বেশি ওটা মানুষের, তো টেকা একটু বনো লইতে পারবায়। বুঝছো নি? ওকে, ইনশাআল্লাহ, চাচা। যাই হোক, ও ছাগলর বাজার। ছাগল নাই নি বাজারো? জি না, কইছি ছাগলর বাজার, মানে ছাগল। ও ছাগলর বাজার, মাইনষর বাজারও ছাগলর বাজার। ও, ও নি বা ছাগল খালি। ও ছাগল। মেঘলা দিন কম উঠছে। অত গরু উঠলো, আর ছাগল কম কেনে? মেঘলা দিন আপনার ছাগল ছাগল বলে হয়েছে, পাগল হয়ে গেছে। ও তাইন পাগল আপনি। ছাগলর দাম আছে নি? তাইন পাগল আপনি। ছাগল কে বেচে? ও তাইন বেচো। পাগলে। তাইন পাগল। দাম কিলা ছাগলর? ছাগলর দাম ইটা অত্যন্ত দাম। মানে দুমার লাগান নি? দুমা থাকি, আগুন থাকি আরো বেশি আছে। ও হ্যাঁ, আমি কই দুমা, তুমি কও আগুন বেটা, তুমি আরো আগুয়াইল দেখা যায়। হ্যাঁ? হও তো বেটা, কুদাই লিছো না, কুদাই লিছো। কিতা রে, কুদাই লাগে কেনে বেটা রে? আরো কই যাও। বাজার যার ভাই, ই বাজার আর হইতা নাই। ঠিক আছে, 100% হাছা কথা কইছো। আজকে তো মাল উঠছে না। হ্যাঁ। অল্প মাল, কাস্টমার উঠে গেছেন, দাম বেশি। ও। ছাগলর কেজি 1000 টাকা বিক্রি হয়। 1,500-1500 টাকা। খাজি নি? খাজি কেজি। ঠিক দাও, বাকল সহ নি? বাকল বাদে আপনার, খালি কল্লা লাগে। আস্তা ওজন না, কাটিয়া ওজন। কাটিয়া, ইগু কতখান অইবো? ইগুর দাম 5500। আমি বুঝলাম না, ওগু 5500 টাকা নিতো, কে গিয়া বা, কোন সিধা নিতো? না, ফান না মাইনষে করতো। না, ফান না, ইগু যে দেখো, সেই হুরুতা সাবাল গুতারে, না এখান খেতা উড়াইয়া, না একটা ফ্যান বিন্দাইয়া, না কোনটাও শীতে দেখো, শীতে এটার অবস্থা খারাপ। তুললেও রাখো এক জোড়াটা, না কুরোখান নৌ লইয়া বউ, তুমি বাচ্চা মানুষ। একটু শীতে দিমু, এগুলো রাস্তা পারতা না আমাদের। ও টানতে তুলুকা। তোমার খুশি লইয়া আও। ও ফাটা, এ দূরে ফাটার মালিক কই? চাচা, কই আও? ও ভাই, তুমি। না বা, বেটা বা। বাহ, বাহ। তুমি ফাটা বলে বা। না, না। বাহ, বাহ। ও জানি ভাই। তুমি ফাটা কইয়া বেটা, চলাইলা, এটা তো। ও জানি ভাই। ওটা রে ফাটা। না। ওই ফাটা, ফাটা কার? বেশি, বেশি, বেশি জন্য। আপনার নি, আপনার। আপনার নি? কত বেচছইন? বেচছি না, রইছে। দূর বেটা, তুমি কইলা ফাটার মালিক, বেটা, ওই বেটা মেড়ার মালিক, যেটা না, ও মেড়ার ফাটা ভাই, ওই জোগা ঝুলা। খরা দেখা লাগা, দেখরা নি? ইগু, তুমি তো বড় বেচতা মানুষ, বেটা, তুলা দিলাইছো ডাইরেক্ট। না, না, বেচতা না নি। চল তো আপনি দেখরা না, দেখি, এটা বড় বেতালো পড়ছি আমি আজকে। ফাটা কত বিকছে? কত বিকছে? বিকছে না নি? যাই হোক, অনেক বড় ফাটা, এটা 15,000 টাকা বিকবো। খাসি নি? 15,000 বিকবো না নি? আমার আইডিয়া ঠিক আছে, আমি বুঝি, আর 15,000 করি বিকবো এটা। অনেক বড় আছে। বকরি কেমন উঠে কেন? উঠে মোটামুটি ভালো। সামনে বাজার উঠবো নি? জি, উঠবো, আর বেশি উঠবো আবার। আচ্ছা, ঠিক আছে, লালা বাজার আবার আইবা সামনে বাজার, ইনশাআল্লাহ, বকরি উঠবো, আত পা করো, আত পা করো, হ্যাঁ। আর বাদে আর আইবা এনে, ভিডিও চলে। তুমি রে বা, দূর, পানি পাই আইছো নি আতিয়া? পানি পাই আতিয়া আইছো নি? পানি পাই আইছো নি? তে খাও যাও কেন? এটা দাম কত হইছে? শরম পাইলিছো রে বা, আচ্ছা, মুখে দিয়ে আসছে আমার, বাদ দাও, তুমি ছোট মানুষ। দাম কত হইছে? হ্যাঁ? কইছে কত? তুমি নি মালিক নিজে? সিট আনছো নি? বেচা চাইছো নি? ও আচ্ছা, তে ঠিক আছে, 14,000 দাম হইছে। আর বেচতা 16,000। বেচিলা না 14,000-এ? বেচিলতা আসলে ভালা অইলো না। কিতা বা আসলে ভালা অইলো না। আমার কাছে লাগে রাখি। না, আমার কাছে লাগে যে বেচিলে ভালা অইলো না। একটা, একটা। দেখি চাচা। 10,500। তুমি যে বাটারে ফুত আমারে এরে কইছো, আমি তো ওই তো পাও, এবার জাগাতে দৌড় মারি, দৌড় মারি। ডরাইয়া হারছিলাম আমি। ইলা কইও না, মাইনষে সুন্দর, ও ফুত ফুন রে ফুত, তো মাইনষে ডরাইতো নায়। বুঝছো নি? ইলা মাইনষে ডরাই হার্ট অ্যাটাক করাই ভাই। বিশাল না বেটা, বিশাল, থুকু চাচা। বিশাল না রে ও চাচা। আপনার কিচ্ছা বন্ধ করে লউকা। যাই মুখিন তাই গুসা করিয়া। না, গুসা করিয়া না, গুসা। চা খাবাই মনে করা। ও, এগু কত দাম হইছে? 9,000 লইছে। লইছইন নি? 9,200, 9,200। ও, বুঝছি। আচ্ছা, যাই হোক, বকরি 9,200 লইলে ভালা হইছে। হয়। সুন্দর বকরি বেটা না বেটিটা? বেটা, বেটা। বেটা নি? ভালা হইছে, খুশি? খুশি। যাই হোক, লালাবাজার বকরিও পাওয়া যায়। আপনারা বকরি কিন্তু ওই লাইভ না, সিএনজি লইয়া আইলে হইব। ইটা ভ্যান উন, পিক আপ টিক আপ, ইটা টাটা গাড়ি, ইটা লাগতো নায়। ঠিক আছে? যাই হোক, আমরা কিতা বাজাই কি না কিতা? হ্যাঁ? চাচা, কোনটা কইতায় নি? রাখো, ওটা বা করিলাই। আমি সভাপতি। মাথাও তো আমি। ও সভাপতি। যাইরা কিনি আপনি? আচ্ছা, তে কিলা দেখি, একটু হরবে, তোমরা হরবে, একটু হরবে তোমরা। দেখি, এটা বিকি গেছে তো, দেখি। দেখি রে বা। এ ভাই সাহেব, বাবা, দি স্যার, বা। কোন ভাই দি? ও বা স্যার, ও একটু তাড়া করো, বা স্যার। হইছে, আর কাম নাই। ইন্টারনেটও ছাড়িও না। না, না, ইটা ইন্টারনেটও ছাড়বার লাগি কররাম নি, ইটা বুঝো না। ইটা আমি দেখবার লাগি করে হুতু হুতু কররাম। ও, হ্যাঁ। জি, জি, জি। ভাই সাহেব, আমারে ডাকরা নি? আমারে কোনটা কইতা নি? অগুত কইবার না, হবায় হরাইয়া। দরকার নেই। ও, ওখান দেখতে পারবা মোবাইলে ঢুকলে। সিলেটের ম্যাগাজিন মারিয়া লাইভ চলে। ইউটিউবও সিলেটের ম্যাগাজিন, ইউটিউবও। সিলেটের ম্যাগাজিন। হ্যাঁ, সিলেটের ম্যাগাজিন। যাই হোক, আপনারা দেখরা অনেক। ভাই সাহেব, ফান না, মানে আপনে ফান নায়, ফান কত করি বিকের? পান বিকের 100 টাকা, 70 টাকা, 90 টাকা। হকল গেছে নি? জি না, এটা একো চাটা। একো চাটা তুলা দেওয়া যাইব নি? দেখি তুলা দেন। ও তো 120 টাকা। এটা তো একবারে পাতলা, এত টাকা দি নিব কিলা মানুষে? আর ও আছে 100 টাকা। এটা এক আঙ্গুল দি তুলা দিলাম, এটা 100 টাকা নিব নি বা কেউ? নিব নি? দেখো, এক আঙ্গুল দি বেটা তুলাইলে ওটা বলে 100 টাকা, আর চিন্তা করো। যাই হোক, পান অখন হস্তা না কিরা? পান অখন হস্তা। কেনে পানি আইও নি, বাসিয়া? দেশো মানুষে পান খাইতো না, টেকা খাইতো। ইখানো একবার যে অভাবী সংসার করছে। আপনে ভালা আছইন নি? আপনে খালি কল্লা দিতা পারেন না? ও, চলের নি? আচ্ছা, ভালা আছইন। যাই হোক, আমরা ও যে লতা পাতা খাইবার সময় আছি। পানি কুনানো? ও ব্রিজর ও সাইডে পানি নি? কেমন পানি? না, ও ব্রিজ পারাইয়া পানি মিলবো নি? আমরা ধান গেছে কি, যেমন 6 কিয়ার, আর কি কিতা ওটা? 6 কিয়ার গেছে কি নি? আলিও গেছে কি নি? এটা কোন নদীর পানি উঠছে? এটা সুরমা মারছে, সুরমা। সুরমা নদী ভাই গেছে নি? সুরমা নদীর ধারা গেছে ভাই। অনেক দাম। বাইশা নদী। যাই হোক, ওগুন অইলে মাছ। ওগুন অইলে কি মাছ? ঠিক আছে না? এটা আরো নি। কোন আরো? কোন আরো? হ্যাঁ। 14 পুরা ফালা ওখানে কয় কিয়ার করিল থাকে? হ্যাঁ? 19 কিয়ার 14 পুরা লাগি যায় নি? না ভাই, দাও। 19, না রে বা। লাগি যায় নি? সে তো বহুত জাগা তোমার গেছে ভাইয়া। যাই হোক, বিশাল এটা গেছে গিয়া, ও দেখো যা। ও তো বিশাল কিলা যার বের বেড়াইয়া। যে বড় বড় বিশাল যার রুবো। তুমি তো বিকছে না মনে হলো, ইয়াদ আর কি। আমরা লালাবাজার দেখানির চেষ্টা করছি আপনারারে। আমরা, চাচা, কিতা বা, ভালা আছো নি? ইতা কিতা, চাচা? কুকানি, কুকানি ইতা। মাছ ধরইন নি দাদি? হ্যাঁ। ও চাচা, ইতা চলের কেমন? তা দা কাছি কেমন চলের? বনি অইছে না, তে বুঝতাম কিলা ঈদ অইবো করি। ঠিক আছে, কয়েস মজবুত। ইয়া, অত বড় বড় মুলা দেখি বা চাচা, ইতা কই থাকি আনছো? মুলা নায়, মুলা নায়, মুড়া। মুড়া, মুখির মুড়া। মুড়া নি? আমি আর কই মুলা মনে কয়, এখন উনি মুড়া বলে ইতা। না ভাই, আমি খেয়াল করি না। না, আমি মনে করছিলাম মুলা, এখন চাচা কইরা ইতা বলে কিতা মুখি। ইতা মুখি রে বাবা। মুড়ি নি? মুড়ি নায়, মুড়ি নায়, মুড়ি নায়। কিতা কয়? মুড়া, মুড়া। আচ্ছা, যাই হোক। ঠিক আছে, দেখাত ভুল অয় না নি বা? আমি দেখছি মুলা, তুমি কোনান থাকি আনছো নি তা? বাইরে থাকি আইছে নি? কেজি না আলি বেচরা? কত করি আলি? আলি কত করি? খাসা খাওয়া যায় নি? খাও। চাই চাই এক জোড়া তা। না, তুমি ও, ওখান থেকে। তুমি তো মানুষ ভালা নায় রে বউ। মানুষ মারি ফালাই দিবা তুমি যে বাট লাগাইছো। যেটা খাওয়া যায় না, ওটা করে খাওয়া যায় বলে। আমি বুঝি রে বাবা, বলতাও। না, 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 আমি আর নাই রে বউ। খাইলি ভাই না কিতা চাও? আছো খাইলি ভাই? ও মায়া কররায়। ঘুম পাতাইতায় বাদে আমারে। দেও, হাসাও খাইলি মুদিলাও। হাসাও খাওয়া যায় নি? দেখো, সুদাউরি বা টাটা ওয়ালাই ভালা লাগে আমারে, বাবা, সব নিঃসন্দেহ বলে আমি খাইতাম। ধরো রে, তুমি খাও দাদা। না, তুমি খাও। ভাই, কি মায়া করি দিছো না আমারে তাইন, দেখো। আমারে ওলা পাইছো নি সিধা। হ্যাঁ? আমি কত ফাঁক না, এখান জানো না। হ্যাঁ? একটু সময় পাইলে তুমারে খাওয়াইলাম মানে আমি। ইগু কিতা মুলা নি? দূর, ইগু তো দেখি, কিতা ভাই, ইগু বাইঙ্গন? ও, আমি এরকম মুলা না কিতা দূর, এরা সারা লাগি যায় খালি। ইয়া, ই কিতা বা চাচা? ই দেখি মুট করি আর এই লইলাই। যাই হোক, আমরা বেশি মাততাম না, লালা বাজার একটু দেখাইলাই শর্টকাটে। চা চলের, লাল চা। ও, লাল চা ভালা। ভালা আছো নি? বহুত দিন পরে দেখলাম তুমারে। অনো থাকো নি সব সময়? ও, ইতা কিতা? ওগু মুলা নি? খিরা নি? বেড়া লাগি যায়, আমি আর মুলা শশা নি? ও, বুঝছি, বুঝছি। আর ইতা কদু কত করি? ওটা? কদু, কদু, কদু। 60 টেকা নি কদু? আর ইটা? আতকরা আলি কত? 120 টেকা নি আলি? দাম বাড়ি গেছে নি? যাই হোক, আমরা আছি। অউ দেউক্কা, আমরা লালাবাজার আছি এবং অউ লগে গরু বাজার চলে, অউ দেউক্কা গরু বাজার। এখন একটু আগে আমরা দেখাইছি। হ্যাঁ? হ্যাঁ? লতা কেজিও বিকের নি? আর মূলা, মূলা কত করি? 250 টেকা কেজি। ইটা না পাইয়া পাইছইন কাস্টমার, আমার মনে অয় লাগের। আর যেমনে মন ধরে এমনে দাম কইরা, দেখরা নি? হ্যাঁ? রোহিঙ্গার লাখান। মাশাআল্লাহ, এর লাগি তো ফার দিতা চাইরা আমারে। ঠিক আছে বেটা, আমি অত সিধা উদা নায়। ই পারতায় নায়, লতা বিকে আটি আর তুমরা কইরা কেজি। ইলা ভাই, তা মনে করি না লন্ডন থাকি আইছি। চাচা, ইটা কিতা বা? তুমিও বেটা মুরব্বি বেটা ঢং লাগাইলায় আমার লগে। আচ্ছা, আর কাম নাই করবার রে পুত, ইটা কত করি আলি? কত সালম খাইনি? তুমি কই আছলায় বেটা অত সময়? তুমি আমার লগে থাকো, আমি ওটা চিনিয়ার না, একটু দেখাই দেখাই দিবা, আও। আমি দিমু। আমি দিমু। ও চাচা, দাউ কেমন বিকের কুরবানির ঈদর লাগি? সরি চাচা, সরি চাচা, তুমি আমার বাবা, রাগ করিও না, হ্যাঁ? কেমন বিকের রে পুত? ভালা বিকের নি? গত বছর বেশি নি? তে তো বুঝা যায় কুরবানি অইবো। কুরবানি ও কতখান অইবো, অন্তাই বুঝা যাইবো, এর বাইরে বুঝা যাইতো না। যাই হোক, আমরা একদম শর্টে লালা বাজারটা দেখাইলাই আপনারারে। বিড়ি তুলছি না রে বা? না, না, তুলছি না। লালা বাজার, সবজি বাজার এবং লালা বাজার। সবজি ভান্ডারি। হ্যাঁ? লালা বাজার সবজি ভান্ডারি। সবজি ভান্ডারি নি? আচ্ছা। বেচিছো নি ইতা? বিকের, বিকের, সবই বিকের। ইতা কমলা কত করি? কমলা 50 টেকা গোটা। 50 টেকা গোটা নি? আবার 40 টেকা গোটা। যে বেচতে না। ইয়া আল্লাহ। কিতা বেটা? তুমি তুকাই তুকাই বেড়াচ্ছ নি আমার লগে বাজি? পালা রে। যাই হোক, ও দেখো কাপড়া তরকারি ছুবে বিকের। একবারে ইবা বাজার তো যে লম্বা গলি না কিতা ইবা? ইয়া, অত লম্বা গলি দেখাইমু কিলা। দেখো গা তরকারি কিলা ছুবে বিকের, দেখরা নি? ছুবে তরকারি বিকের, হ্যাঁ? ছুবে বিকের না নি? আয় না কেনে বে? জি, কিচ্ছু কইরা নি আপনে? ভালা আছইন নি আপনে? যাইতা কই? বিশাল বাজার, অত লম্বা বাজার দেখাইলে তো আজকে রাইত অই যাইবো। ইবা তো বহুত দূর অই গেছে মনে হয়, জানি? দূরে আছে। খালি সবজি টবজি ওটা হকলতা মিলাইয়া না কিতা? যাই হোক, আমরা একটু শর্টে আমরা শেষ করি দিলাম, আমরা আর ইবা যাইতাম না, লালা বাজার থাকি আমরা। কিতার? কারেন্ট, বিদ্যুৎ। এর বাদে কিতা, করোনা চার্জ একটা, শেখ হাসিনা চার্জ একটা, বঙ্গবন্ধু চার্জ একটা, কে কাইলকে লইয়া গেছে অফিসে, তারা চার্জ দেখায়। মানে বিল বাড়াই। কারেন্ট, বিদ্যুতর বিল নি? বিদ্যুতর বিল। বিদ্যুতর বিল। বিল বাড়ি গেছে। হয়। কিতা করবা এখন, আমরা মরছি যখন হকলবায় মরি, পানিও মারুক, করোনাও মারুক, মানুষও মারুক। নাকি? অত রিডিংও লেখা। এটা ডিমান্ড চার্জ একটা দেওয়া লাগে নি আলাদা? হয়, আলাদা কাইল গেছিলাম অফিসে। হয়, হয়। হয়, একটা বুলে করোনা চার্জ, একটা শেখ হাসিনা চার্জ। হকলতা দেওয়া লাগে না কিতা? ওটা বুলে দেওয়া লাগে, অত লেখা। আচ্ছা, তো আমরা হুনলাম, আমরা দেখি আসলে পাইনি। নামাজ আছে, এটা একটা দুরমুন বা, আমি একটু ক্লিয়ার দেখবার লাগি, এটা দশ আছে মাত্রা, মানে, ওগুর থাকি দেখলে ক্লিয়ার দেখা যায়। ভুল অইছে বাবা, বাবা, যাইরাম গি আমি, যাই কি? না, যাই কি রে পুত তুমি? না রে পুত। সামাজিক দূরত্ব। সামাজিক দূরত্ব নাই তো, এটা তো। এগুলো সিলেটের magazine, YouTube channel, YouTube channel, সিলেটের ম্যাগাজিন। যাই হোক। ওই, তুলতাম। জি? জি? এটা উঠি গেছে, উঠি গেছে, উঠি গেছে। কাপড় চলের নি? ও, তুমি কও চলের না রে বাবা, ইয়া বেটায় কইরা চলে। ঈদর বাজার লাগছে না নি? খুব কষ্টত আছইন, হ্যাঁ? যাই হোক, কিতা করবা এখন, চলো কলা ধাক্কাই ধুক্কাইয়া কোনো সুরত। চলের না নি? বাজারো তো বহুত গল্লি, গল্লি কতটা আছে? ও তো চাইর গল্লি আছে ভাই। চাইর গল্লি নি কোনো মাঝে? ও চাইর গল্লি বাজার। যাই হোক, বিশাল বড় বাজার, বাজার থাকি বুঝা যায় না। চাচা কইবা নি কোন? বাজার বড়, বড় বাজার, বাজার। কটা গল্লি আপনার? গল্লি আছে পাঁচ ছয়টা। পাঁচ ছয়টা গল্লি আছে। বাইরে থাকি তো বুঝা যায় না অত বড় করি। কিন্তু বাজারর গল্লিগুলা ও সাইডে নি? সারা ও সাইডে? ও সাইডে। দুই সাইডে, ও তো হলো মেইন, ও হলো দুইটা, দুইটা চাইরটা। এখন ঈদর বাজার লাগি গেছে নি? ঈদর বাজার লাগি গেছে, ভালা বাজার, তবে বাজারও একটু পানি কেমন আপনার গ্রামর ও সাইডে? পানি আছে। পানি আছে নি? ইয়ার বাজার ভালা অইবো কিলা? মানুষ তো তিনবার পানিত পড়ি গেল। মান্দা যার, মান্দা। জি, মান্দা যার। ধন্যবাদ। যাই হোক, বিশাল এই বাজার, লাল্লা বাজার আমরা দেখানোর চেষ্টা করছি। জলদি, জলদি। কিতা নাই? জি, কিছু কইরা নি? ভালা আছইন নি? ব্যাঙ কত করি বিকে ইতা? ইতা কিতার লাগি নেয় মানষে? সঞ্চয় করার লাগি। যাই হোক, ইতা চিকন নি? হ্যাঁ? হুরু থাকতে অত খানি খাইছি। এখনো দেখলে জানে কয় খাইয়া ফালাইতাম। আমারও তো জানে স্যার খাইয়া ফালাইতাম। ইতা আসলে কিতা, ইতা বাসন ভাঙ্গা লইয়া যাইতো লাগে। আমরা তো হুরুতাতে খাইছিলাম ওটা। ও, ও ঠিক আছে, ওগু ঠিক আছে, মানে হাফ ঠিক আছে। এখনো ফুল নাই না, চাচা ফুল অইছে নি এখনো? যাই হোক, এখনো তো আরো চেষ্টা আছে না। যাই হোক, আমরা তো আদিনকে খাইছি আমরা হুরুতাতে। এখন আর এগুলা বেশি চলে না। কেমন চলে? ওটা কিতা? ওটা? ও শিকড়, ওটা, ওগুলা বানাইলো নি? বাদে ওগু ভাঙ্গিয়া বাদে যখন হয়। কোন জায়গা থেকে আনো নি তা? হিলুটিলা থেকে। ইয়া না লাগে নি? বুঝছি, ও তো কাজ করার মূল বিষয়টা। ওকে, ধন্যবাদ। যাই হোক, আমরা লালা, ভালা আছইন নি আপনি? আমরা লালা বাজার আছি, সেলুন বহুত দিনও মানুষ গেছইন, এখন দেখি কিছু কিছু সেলুনও দেখা যায় মানুষ। বড় ভুসিমালর দোকান। এক কথায় ভাই, ব্যবসা কিলা অর? বাম্পার? খারাপ যার নি? ঈদর বাজার লাগছে না নি? তা দুই তিন দিন পরে লাচ্ছি সেমাই ওটা কি বেশি রাখবা, এটা চলবো এমনি। যাই হোক, ব্যবসা সব কিছু বাদ, এখন দুর্বল। চাচা, এগু একটু ভিডিও করাম বা। চাচা, একটু বাজার দেখাইলাম রে বা। আচ্ছা। বিদেশি অকলে দেখতা চাইরা, ওকে, দেখাইলাম। বাবা। অসুবিধা নাই তো? কোনো সমস্যা নেই। জি না, আমার একটা channel, YouTube channel, সিলেটের ম্যাগাজিন। ওগু থাকি দেখাইলাম। কোনো সাক্ষাৎকার দেওয়া লাগবো? জি, ও, এই কিতা কইন? আমি তুকাইরাম তো। কউক্কা, আপনার বাজারর উন্নতি কেমন অইছে? না? মোটামুটি এই তো উপলক্ষে খুব ভালো। এখন যে পেশাবখানা নাই। ও, আছে, আছে, আছে। জি। আছে, আছে। আছে নি? ওই তো বাজারে প্রথম দেখতে মাছ বাজারর লাগা। অনেক মানুষে কয় নাই। তারা বন্ধ করে রাখছে বাজার। ও, ওটাও প্রবলেম। ভাই, যাও রে ভাই, একটু কষ্ট করি। এখন বাজারর অবস্থা কিতা বুঝইন? এই যে ঈদর সময়, ঈদর বাজার। উপলক্ষে মোটামুটি বাজারো মানে মানুষ দেখা যায়। পানি কেমন আছে আপনার? করোনা ভাইরাসে দেখা গেছে। পানি? ও সাইডে? না, নদীর পশ্চিম পারে পানি আছে। পানি আছে নি? এ তো বুঝা গেল যে লঙ্কায়, বিশ্বনাথ, বিভিন্ন জায়গায় পানির অভাব নাই। পানি আছে। পানি এখন কম ছিল, এখন আবার বাড়তে আছে। ঈদর বাজার অইবো নি এবার না মানুষ? মোটামুটি। অইবো। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম বাবা, যাও। যাই হোক, আমরা ঐতিহ্যবাহী লালা বাজারর একটা দৃশ্য আমরা একদম শর্টে দেখানোর চেষ্টা করছি। আশা করি দেশ। তুমি কই থাকি আইছো? কই থাকি আইছো? ও ভাই গেছলায় নি? পানি নি ভাই? পানি নাই নি ভাই? এ গুছা কিতা কও? আমরা গুছা বা আমরা রুজি রোজগার নাই। ও কিতা করতাম কইলাও, রুশে কইলা করি দিমু। আল্লাহ বাঁচাইছইন, আমি কই আর আমার কথা কইবা মনে হয়। বিপদে ফালাইলা, সরকারর কথা কইছো, দিলে দিব না সরকার, এটা সরকারর বিষয়। আমি তো পয়লা ডরাই গেছলাম, যদি আমার কথা কইলা বেটায়। ও, যাই হোক, আপনারা দেখউক্কা, লালা বাজার এর আগেও আমরা দিছিলাম, আজকেও। ইয়া মালিক, আমি তো বড় বিপদ, মাততামও পারি না, খালি করে দি মাতাও, আগে দি মাতাও রে বাবা, হিসাব কর। মায়া দয়াও নাই, মাততে মাততে গলা উলা ভাঙ্গি ফালাইছি আমার। মঙ্গলবারে বেশি মাতুন নি? লালা বাজারর ভিতরর বাজার না নিচা? চাচা পান, দূর তুকু। চাচা পান কত করি বেচরা? পান একটার দাম 10 টেকা। ও বাবা রে বাবা, বেটা বেচরা 5 টেকা, তুমি আর কও 10 টেকা। বেটা লাগাইতে হয়, বেটারে গুনা মারবায়, মুরব্বি বেটা। লালা বাজার আমরা দেখাইরাম। ও দেখউক্কা, দোকান। বাজারো প্রচুর মানুষ আছইন এবং তিনটা গল্লি বাজার। আজকে বাজার বাদ নি? অনেক লম্বা। ই গল্লি কই গেছে? কোন গাঁও গেছে? এই দেখউক্কা, কত সুন্দর সুন্দর দোকান, কত সুন্দর সুন্দর গল্লি। ও একটু সামনে মেইন রোড। ও ভাইসাবরে মাতাইলে, ভাইসাব দোকানটা সুন্দর আছে দেখতে। ইটার দোকানর নাম কিতা রে ভাইসাব? হুমায়ুন টেলিকম নি? মাশাআল্লাহ, আপনে মাজন নি? আমার জীবনে পয়লা অত বড় মাজন দেখছি। ভালা আছইন তুমি? ভেরি গুড, ভালা থাকাটাও ভালা। 80 টেকা দিলে? 50 টেকা 80। না, তুমি আরো সুন্দর করি উবাইয়া নাচি নাচি আসতে অইবে, অইলে আমি সরতে রাজি। ব্যবসা কিলা চলের আপনার? আছে নি ব্যবসা মোটামুটি? আগর লাখান নাই তো, ইবার খারাপে যার। হুমায়ুন টেলিকমো আমরা আছি, আপনারা দেখউক্কা, মোবাইল মোবাইল তারা মাঝে মাঝে ফ্রি সার্ভিস দেইন। না, তুক্কু ইখান মনে হয় আমার মুখে এমনি আইছে। মানে আমি মনে করছিলাম করোনার সময় তো সব একটু মানুষের সাহায্য। পানিয়া নষ্ট অইলে, মানে পানি বেশি তো, পানিয়া নষ্ট অইলে ফ্রি সার্ভিস। মাজন ঠিক আছে নি? বাড়ি কোনানো? সুনখাই। সুনখাই যাও, সামনে দি। আমরা বিদায় নিয়ে কি, ভালা থাকো। কাটাল কার? আপনার নি? আপনার নি কাটাল? ভাই, বডি তো বড়, মানে খালি কাটল খাই। কাটল খাইলে বডি ফিটিং হয় না। না, আমার মনে হয় তুমি ফুটবল খেলাইতায় মনে হয়। খেলাইতাম, তবে এখন তো নাই। খালি কবাডি মনে হয় একটু কম খেলাইছো। জি না, খেলছি ওই যে। না, খেলছো খান বুঝা যার, শট মারছিল যে তোমারে ডাকা ডাকা দিক দিক কইয়া। জি। আর চকুরি সাইড ফাটাইবা লাগছে। জি। ঠিক আছে না নি বা? ডাকা ডাকা দিক দিকও শট না এটা। বাড়ি কোনানো? ব্যবসা। মাঠ আছে নি ডাকা ডাকার? আছে। আচ্ছা, যাই হোক, ব্যবসা আপনার নেছেও নি? জি, জি। কোন থেকে আনছো নিতা? কাঁঠালর লাটা লাগলে ছুটে না, এখান জানো নি? জি। লাগলে কিতা? লাগলে আটা ছুটে না। ওই যে লাটা লইয়া আইছো, ওই যে আমার চাচা উবা। জি। যদি কইন বুলে এই লাটা যে লাগাইবা, ছুটাইবা নি, তে হিসাব দিতে পারবায়। না। কইমু চাচারে যে সরুতে লাগাউক, আবার সয়াবিন তেল লাগাউক। ছুটতো না তো, এগুলো তো আমরার একটা কথা আছে। ইনশাল্লাহ। এখন এগুন তোরে দই আনিও। আর নাইলে কোনবায় কোনো লাটা লাগাইবা, আর বিপদে পড়বা, ও বেটার লগে আমি লাটা লাগাই দিছো। দইলে আপনার দই না, ও কিতা, কাটল পাকে না। পাকে না নি? জি না। তে তুমি তো দাদি কাটিয়া এখন খোশ বার করছো, মাইনষরে বুঝাই রাখো, বাড়িয়া লইয়া আইছো। আমি ও বমি বার করলাম আর কি তারা। ভাই গো, তুমি যেলা চালাক, আমি এর থাকি বেশি চালাক। যাই হোক, কাটল খাউকা, মেঘর দিন আছে, শরীর তাজা থাকবো, মজবুত থাকবো, বডি বাট্টি অইলেও বডি স্টিল থাকবো, বুঝছো নি? আর পেশাব কম অইবো কাটল খাইলে, আর রক্ত ভালা থাকবো, না কিতা? পুষ্টিকর খাবার। ধন্যবাদ। জি না, জি না, যাইরাম গি, যাইরাম গি। জি। কোনটা? না, আমরা বাজার দেখাইরাম, বাজার দেখাইরাম। বাজার কারে দেখাইরাম? অনেক মানুষের, না, না, বিদেশি হকলে, প্রবাসী, আমরার তো একটা চ্যানেল, অনেকে দেখরা। জি, আমার বাড়ি মোহাম্মদ আখালি। সিলট, জি ভাই। যাই হোক, আমরা বিদায় নিলাম গি, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। অন্য কোনো সময়, অন্য কোনো জায়গা থাকি আবার লাইভ আইবো। ও পর্যন্ত ভালা, চাচা বাড়িও পাইনি। পানি নি ভাই। ওরে বাবা, তুমি তোমারে মাতাইলাম, খালি বাবার দেও, তোমরা বুঝি না। আমি চাচা পানি আছে নি ভাই, গ্রামো? রাস্তা উঠছে নি না উঠছে না? লামছে আবার বাড়ি যাও। কতক্ষণ দূরে গেলে আমি পানি পাইমু? না, বাক্কা দূরে যাওয়া লাগবে, 1.5-2 কিলোমিটার যাওয়া লাগবে। মোটরসাইকেলে গেলে তো আর 5 মিনিট লাগবো। গ্রামো পানি পাইমু নি রাস্তাত? সুজা রাস্তায় না ফাতারে? না, সোজা রাস্তায় যাওয়া। পাইমু নি পানি? সোজা রাস্তা, জি, এখানে পশ্চিমে যাওয়া লাগবে। পশ্চিমে যাওয়া লাগবে। টাইমটা গ্রামো পশ্চিমে যাওয়া লাগবে। গেলে পাইমু তো? জি। জি আচ্ছা। তাহলে আমরা বিদায় নিই, ভালা থাকউক্কা। আর সিলেটের ম্যাগাজিন টিভি সব সময় আপনার লগে আছে, আপনার লগে থাকউক্কা, সাবস্ক্রাইব করউক্কা, বেল আইকন টিপা দেউক্কা। আল্লাহ হাফেজ।